ดีทุกคน พี่น้องลาวฝั่งไทยและต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮาจะมากินข้าว ข้าวแลงเนาะ แต่ว่าแลงเลย สิเข้า 9 โมงแล้วทุกคน มันจะนั่งเซเลอเซเลเนาะทุกคนเนาะ ได้แกงหน่อไม้ทุกคน แกงหน่อไม้ แล้วก็กุ้ง ลวกกุ้งเนาะ น้าเอามาให้กิน มะเขือเฮา กินกับแกงหน่อไม้ บ่มีหยังหลาย ก่อนสิกินฝากทุกคนเข้ามากดไลค์ กดแชร์ กดติดตามยายเด้อจ้ะ เป็นกำลังใจให้กันเด้อ ผักบ่มีหยังหลายทุกคนเด้อ บ่มีผักหลาย มันดึกเนาะ มันค่ำแล้วมันมืด ก็เลยเอาแต่มะเขือแหละทุกคน บอกแล้วอย่าหันเนาะ ก่อนสิกินจะได้กลับมาทุกคน เข้ามากดไลค์ กดแชร์ กดติดตาม กดกระดิ่งเด้อจ้ะ ภาษาคนไทยเนาะ ยายแฟนเพจเนาะ เฟซบุ๊ก แล้วก็ยายคำมัน แล้วก็ยูทูบ ยายคนเยอะแยะทุกคนเนาะ เอามากินกันเลยทุกคน ลงมือกันเลยเนาะ เอาตัวกลางไป กินกับข้าวสวยทุกคน หรือว่าข้าวเจ้าเนาะ มันได้ไม่แซ่บเหมือนกัน ไม่เด็ดทุกคนเลย บ่มีเล็บ บ่มีหยัง เล็บสั้น พอดีเย็นเนาะ หอมผักกาดทุกคน ไม่แซ่บเหมือนกันเด้อ ค่ะ ของเฮาสุดยอดเนาะ หลายคนสิว่ามือเป็นหยังใส่แว่น หาติดแผล มือกะถืกน้ำคะหู จ้องเอาข้าง แบบมันมืดเด้ทุกคน บ่ได้ลงมาเอาเนาะ เลยจ้องเอา มันมีตัดเอา แบบลบเข้ามา เพราะว่าโหดดึงเลย สำคัญเลยทุกคนเลย น้ำผักกาด ถ้าเก็บบ่ดีแน่นี่ก็ถือมันขูดเด้อทุกคน เนาะ ก็คืออยู่เฮือนของคนบ่คัก เดี๋ยวนี้มันตายแล้วทุกคน ไปกินกุ้งก่อนทุกคนเลย นาแล้วลวก ถั่วใส่ข้าวเดียวทุกคนเนาะ สุกแน่บ่สุกแน่ จังว่า โอ๊ย บ่เอาดอกเนาะทุกคน กินแต่โตมัน แบบละลวกบ่อยากปานใดเนาะ บ่อยากโอปานใด ลวกข้าวเดียว บ่กินน้ำมัน ปกติข้อยมักกินนะทุกคน น้ำมัน แบบบ่ลวกบ่เฮิงนะ มันก็สุกอยู่แต่ว่ามันบ่ปานใด นั่นเมา มันสุกบ่คัก ถ้าเรานึ่งแล้วนึ่งเฮิงน่ะ คือมื้อที่กินตอนช่วงก่อนนะ ตอนช่วงนั้นมันแบบว่าตอนนึ่งเฮิงมันก็ มันเป็นหยัง บางคนเขาแพ้เขาก็ว่าเมาอะทุกคน มันกุ้งเนาะ คือว่าเป็นข้าวเหนียว มื้อสิยุบตัวกัน มันยุบได้คือกัน แต่ว่ามันบ่คือข้าวเหนียวเนาะ ค่ะ ว่ามันเพิ่ม มาทานนี้กัน ตามันนะแม่นบ่ ตามัน โอ้ย ตาก็มีก่อน หากก็บ่อยากแซ่บคือบ้านเฮาปานใดเนาะ บ้านเฮามันมีแบบผักขะแยงเนาะทุกคนเนาะ ยามหน้าสิ ผักขะแยงเนาะ หอมๆ แกงใส่เห็ดปวกทุกคน โอ้ ค่ะ แกงหน่อไม้ ผักแว่นเนาะ ผักแว่น ผักหอมใส่ คักทุกคนเลย อันนี้ก็แซ่บคือกัน แต่มันแซ่บคนละแบบเนาะ ถ้ามีเสียงไงขอโทษขออภัยทุกคน ฝากไว้นิดหน่อยเนาะ ว้ในจานกุ้งนะทุกคน ค่ะ เสียดายน้ำมันเลยทุกคนนะคะ บ่กินเนาะ มันบ่ปานใด มันสุกบ่โอเคนะทุกคน สุกแบบว่าบ่ปานใด น้ำมันแก่นะ ลูกกิน บ้านนี่เนาะ ลาวภาคใต้เนาะทุกคนเนาะ คักเนาะทุกคนเลย แซ่บ เสียดายแต่กุ้งบ่อยากปานใดเนาะทุกคน เพราะว่าเสียดายน้ำมันมัน มันสุกบ่เต็มที่ บ่กล้ากิน กินแต่โต เปลือกกุ้งมันก็แข็งสมควรนะทุกคนนะ ลองดีกินนะทุกคน จะได้แล้ว ข้อยคือกัน เฮ็ดหยังคันสุกก็ต้องสุก อันนี้รอได้ทุกคน บ่เคยแบบว่าบ่สุกอีหลีเนาะ ถ้าบ่สุกก็คือบ่กินเนาะ อันนี้น้ำมันแล้วก็เสียดายของมัก ก็เลยกินเนาะ บัดนี้มันนุ่ม บ่ได้หยังเลยนี่ทุกคน ตัวใดมันบ่สุกปานใดข้อยก็บ่กิน กินแต่ตัวมันสุกเนาะ ข้อยเป็นคนแบบใดก็บ่จักดอกทุกคน คือแบบบ่กินดิบ ถ้าข้อยเห็นแต่ว่าสุกอีหลีรอ คันบ่สุกข้อยก็บ่กินเนาะ นี่คือกัน ถ้าบ่สุกปานใดข้อยก็บ่กิน อันมันสุกแน่ ข้อยก็เลยกินเนาะ เขาจะมากินแบบสุกแน่บ่สุกแน่นะทุกคน ซึ่งเขากินกุ้งสุกเขาลองนะ ข้อยคือบ่ได้เข้าปาก มันเป็นอิหยัง มันเป็นอิหยัง ทุกคน ยังอยู่เนาะ แกงใหม่อะ กุ้งยังตัวหนึ่งเนาะ ก็คืออิ่มละ ได้ก็ฝากทุกคนเข้ามากดไลค์กดแชร์กดติดตามรับชมยายเด้อจ้ะ ก็คือ สบายดี บ๊ายบายจ้ะ